ఆత్మీయులైన ప్రేక్షకులకు నమస్కారం. నేను డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ కార్యక్రమంలో ఒక ముఖ్యమైన విషయాన్ని మనం తెలుసుకోబోతున్నాం. ఎక్కిళ్ళు, హిక్కప్స్. ఇది ముఖ్యం అని ఎందుకంటున్నానంటే, ఇది ఇబ్బంది పెట్టే సమస్య. అలాగని హాస్పిటల్స్కి పరిగెత్తేంత సమస్యలాగా అనిపించదు. అయినా బాధితులకి, చుట్టుపక్కల వాళ్ళకి మహా అసౌకర్యంగా ఉంటుంది. కాబట్టి ఈ ఎక్కిళ్ళు ఎందుకు వస్తాయి, దీనికి దారితీసే కారణాలు ఏమిటి, ఒకవేళ ఈ ఎక్కిళ్ళు ఎప్పుడన్నా మిమ్మల్ని అప్పుడప్పుడు కానీ అదే పనిగా కానీ ఇబ్బంది పెడుతూ ఉంటే ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, ఎలాంటి గృహ చికిత్సలు ఉన్నాయి, అలాగే దీనికి సంబంధించి ఆయుర్వేద చికిత్సా వ్యూహం ఎలా ఉంటుంది, ఆయుర్వేద ఔషధాలు, ఈ మొత్తం సమాచారాన్ని తెలుసుకున్నాం. ఎక్కిళ్ళు అన్నప్పుడు అది మామూలుగా ఒక లక్షణం. కానీ ఈ లక్షణానికి దారితీసే అనేక కారణాలు ఉంటాయి. వీటిని ముందు కనుక్కోవాలి. అయితే ఈ కారణాలు ఎలా తెలుస్తాయి? ఆయుర్వేదంలో త్రివిధ పరీక్షలు ఉన్నాయి. దర్శన, స్పర్శన, ప్రశ్నైహి అని. దర్శనం అంటే ఏంటంటే చూసుకోవటం. స్పర్శనం అంటే స్పర్శించి చూసుకోవటం. ప్రశ్నైహి అంటే ప్రశ్న పరీక్ష, ఇంట్రాగేషన్. మిమ్మల్ని మీరు ప్రశ్నించుకోవటం ద్వారా కారణాలు బోధపడతాయి. కారణాలు ఎప్పుడైతే బోధపడతాయో అప్పుడు దానికి అనుగుణంగా జాగ్రత్తలు తీసుకోవచ్చు. మరి ఇలాంటి ఎక్కిళ్ళున్నప్పుడు ముందుగా మీరు ఆలోచించాల్సింది, మీరు ఆల్కహాల్ తీసుకుంటారా లేదా సిగరెట్లు తాగుతారా అనేది. ఒకవేళ అలాగా ఆల్కహాల్ తీసుకుంటూ సిగరెట్లు తాగుతూ ఉంటే మీకు ఎక్కిళ్ళు వస్తే ఆ ఎక్కిళ్ళకి కారణం తీక్ష్ణ పదార్థాల ప్రభావం అయి ఉండొచ్చు. అలాగే మరొక ప్రశ్న, మీకు ఈ మధ్య ఛాతీ నొప్పి కానీ కడుపు నొప్పి కానీ వచ్చిందా అనేది ఒక్కసారి ఆలోచించుకోండి. రీసెంట్ పాస్ట్లో ఏమైనా చెస్ట్ పెయిన్ కానీ అబ్డమిన్ పెయిన్ కానీ వచ్చిందా అనేది. ఒకవేళ అలాగా వస్తూ తింటున్నప్పుడు కానీ లేదా తిన్న తర్వాత కానీ ఊపిరి ఆడనట్లుగా అనిపిస్తుందా అనేది కూడా ఒక్కసారి గమనించండి. అంటే ఏదన్నా తినేటప్పుడు కానీ లేదా తిన్న తర్వాత కానీ ఊపిరి ఆడనట్లుగా అసౌకర్యంగా ఉందా అనేది. ఒకవేళ అలా జరుగుతూ ఎక్కిళ్ళు వస్తుంటే దానికి కారణం ఇతర వ్యాధుల ప్రభావం అయి ఉండొచ్చు. అలాగే మరొక ప్రశ్న, మీ కండరాలు పట్టు తప్పుతున్నాయా, చూపు మసకబారుతూ ఉందా, అలాగే తలనొప్పిగా ఉందా? ఈ లక్షణాలు, ఈ అనుబంధ లక్షణాల కోసం చూడండి ఎక్కిళ్ళు వస్తున్నప్పుడు. ఒకవేళ ఇలా కండరాలు పట్టు తప్పటం, చూపు మసకబారటం, తలనొప్పిగా ఉండటం, ఈ అనుబంధ లక్షణాలు ఉంటే ఎక్కిళ్ళతో పాటు, అప్పుడు ఆ ఎక్కిళ్ళకి కారణం మెదడుకి సంబంధించినటువంటి వ్యాధులు ఏమన్నా ఉండుండొచ్చు. అలాగే మరొక విషయం, మీ ముఖం చూసుకోండి అద్దంలో. ముఖం ఉబ్బరించిందా, అంటే బాగా నీటితో నిండినట్టుగా కళ్ళు ఉబ్బినట్టుగా అనిపిస్తున్నాయా అనేది గమనించండి. ఒకవేళ అలాగా ముఖం ఉబ్బరించి ఉంటే అప్పుడు మీ ఎక్కిళ్ళకి కారణం ఈ మూత్రపిండాల వ్యాధి ఏదన్నా అయి ఉండొచ్చు, అంటే యురీమియా అయి ఉండొచ్చు. అలాగే మరొక విషయం, మీరు మానసిక ఒత్తిడికి లోనవుతున్నారా అనేది ఒక్కసారి చూసుకోండి. ఒకవేళ అలాగ మానసిక ఒత్తిడికి లోనవుతూ ఉంటే అప్పుడు మీ ఎక్కిళ్ళకి కారణం ఈ ఒత్తిడి, అంటే స్ట్రెస్ అయి ఉండొచ్చు లేదా హిస్టీరియా అయి ఉండొచ్చు. ఇలాగా మిమ్మల్ని మీరే ప్రశ్నించుకోవడం ద్వారా మీ ఈ ఎక్కిళ్ళకి కారణాలు బోధపడతాయి. దానికి అనుగుణంగా జాగ్రత్తలు తీసుకోవచ్చు. ఎక్కిళ్ళు అనే ప్రక్రియ రకరకాల దశలలో జరుగుతూ ఉంటుంది. మొదట మీరు గమనించండి, ఇక్కడ డయాఫ్రమ్ అంటే ఛాతి నుంచి ఉదరాన్ని వేరు చేసేటటువంటి కండరపు పొర, ఇది సంకోచిస్తుంది. అప్పుడు ఏం జరుగుతుంది అంటే మామూలు రెస్పిరేషన్కి, అంటే మామూలుగా మనం శ్వాస తీసుకోవడానికి ఎక్కిళ్ళకి మౌలికంగా ఒక తేడా ఉంది. మొదట ఈ డయాఫ్రమ్ అంటే ఛాతి నుంచి ఉదరాన్ని వేరు చేసే కండరపు పొర సంకోచిస్తుంది. తర్వాత ఈ గాలి అనేది ఉచ్ఛ్వాసం ద్వారా ఊపిరితిత్తుల లోపలికి ప్రవేశిస్తూ ఈ స్వరతంతుల్ని, అంటే ఈ స్వరతంతులు ఏవైతే ఉంటాయో వీటిని ఈ దగ్గర చేస్తుంది. దాంతో హిక్ అంటూ ఒక ప్రత్యేకమైనటువంటి ధ్వని పుడుతుంది. ఈ వోకల్ కార్డ్స్ని దగ్గర చేసేటప్పటికి ఒక ధ్వని అనేది వస్తుంది. ఆ శబ్దాన్ని ఆధారం చేసుకొని ఆయుర్వేదంలో ఈ ఎక్కిళ్ళని హిక్కా అంటారు. శరీరం తనకు కలిగేటటువంటి ఇరిటేషన్ని రకరకాల రూపాలలో వ్యక్తం చేస్తూ ఉంటుంది. వాటిల్లో ఈ ఎక్కిళ్ళు అనే ఒకటి. ఈ ఎక్కిళ్ళు అందరికీ అనుభవమే. కాకపోతే ప్రమాదకరమైనటువంటి వ్యాధుల్లో ఇవి ఒక అనుబంధ లక్షణం కింద వస్తాయి. ఇది చాలామందికి తెలియదు. ఎక్కిళ్ళు వస్తున్నప్పుడు రకరకాల చిట్కాలని, నివారణోపాయాలని ప్రయోగించి చూడటం అనేది మనలో ప్రతి వాళ్ళం చేస్తూనే ఉంటాం. అనూహ్యమైన సంగతిని విన్నాం అనుకోండి, ఎక్కిళ్ళు ఆగిపోతాయి. అంటే ఒక అన్యూజువల్ థింగ్, సడన్గా రిజల్ట్స్ వచ్చాయి అంటే ఎక్కిళ్ళు వస్తున్నప్పుడు ఎవరికన్నా మీ రిజల్ట్స్ వచ్చాయని చెప్పండి, ఎక్కిళ్ళు ఆగిపోతాయి. లేదా ఏదన్నా ఆశ్చర్యానికి గురి చేసేటటువంటిది వినిపించండి, ఎక్కిళ్ళు ఆగిపోతాయి. లేదా ఊపిరిని బిగబట్టి ఉంచితే కూడా ఎక్కిళ్ళు ఆగిపోతాయి. లేదా చన్నీళ్ళు తాగితే కూడా ఎక్కిళ్ళు ఆగుతాయి.
అలాగే చక్కెరని తిన్నా కానీ ఎక్కిళ్ళు అవుతాయి. అలాగే తెరిచిన ఈ కాగితపు సంచిని ఈ ముక్కుకి ఎదురుగా పెట్టుకొని వదిలిన గాలిని మళ్ళీ మళ్ళీ పీల్చితే కూడా ఎక్కిళ్ళు ఆగిపోతాయి. అలాగే ఈ నాలుకని మునివేళ్లతోటి ఇలా పట్టుకొని బయటికి లాగినా కానీ ఎక్కిళ్ళు అవుతాయి. అలాగే ఈ కళ్ళని అరిచేతులతో గట్టిగా ఒత్తుకున్నా కానీ ఎక్కిళ్ళు ఆగిపోతాయి. ఇలాంటి చర్యల వల్ల మామూలుగా వచ్చేటువంటి ఎక్కిళ్ళు అయితే ఆగిపోతాయి. విచిత్రంగా అనిపించినప్పటికీ వీటన్నిటిని వెనక అంటే ఈ నాలుక లాగటం కానీ, హఠాత్తుగా ఒక మాట వినటం కానీ, నీళ్లు గటగట తాగటం కానీ, వీటి వెనక వేగస్ నర్వ్ అనేది ఉంటుంది. అలాగే ఫ్రెనిక్ నర్వ్ అనేది ఉంటుంది. ఈ వేగస్ నర్వ్ని, ఫ్రెనిక్ నాడిని శాంతపరిచేటటువంటి ఉద్దేశం అన్నమాట ఇదంతా. ఈ నరాలు ఇరిటేట్ అవ్వటం వల్ల ప్రధానంగా ఎక్కిళ్ళు వస్తాయి. కాబట్టి ఈ చర్యలతోటి వీటిని శాంతపరుస్తున్నాం. అణికి మించి ఈ మెడ పక్క భాగంలో ఉండేటటువంటి కెరోటిడ్ సైనస్ ఉంటుంది. ఈ సైనస్ని మర్దనా చేశారనుకోండి, అప్పుడు కూడా ఎక్కిళ్ళు ఆగిపోతాయి. అయితే ఇది కేవలం వైద్యులు మాత్రమే చేయాల్సినటువంటి పని. ఎందుకంటే తెలియక రెండు పక్కల ఒకేసారి ఒత్తిడి ప్రయోగించారనుకోండి, తలకి రక్త సరఫరా తగ్గిపోతుంది, స్పృహ కోల్పోయేటటువంటి ప్రమాదం ఉంటుంది. కొన్నిసార్లు నిగూఢమైనటువంటి ఈ శారీరక కారణాల వల్ల కూడా ఎక్కిళ్ళు వస్తూ ఉంటాయి. అలాంటి సందర్భాలలో ఇప్పుడు మనం చెప్పుకున్న ఈ నివారణోపాయాలు పెద్దగా పనిచేయకపోవచ్చు. అప్పుడు ఆ కారణాన్ని కనుక్కోవాలి, వెతికి పట్టుకొని దానికి అనుగుణంగా జాగ్రత్తలు తీసుకోవాలి. సరే, మరి ఈ ఎక్కిళ్ళకి కారణాలు ఏమిటి? వీటిని వరుసగా తెలుసుకుందాం. ముందుగా చెప్పుకోవాల్సింది తీక్ష్ణ పదార్థాల ప్రభావం గురించి. స్మోకింగ్, ఇలాంటి ఈ ఇరిటెంట్స్ అంటే ఈ స్మోకింగ్ చేసే వాళ్ళల్లో, అలాగే మద్యాన్ని ఎక్కువ మొత్తాలలో తీసుకునే వాళ్ళల్లో, ఆల్కహాల్ని బాగా డ్రింక్ చేసే వాళ్ళల్లో ఎక్కిళ్ళు అనేవి ఎక్కువ వస్తూ ఉంటాయి. అందుకే సినిమాల్లో కూడా హీరోయిన్లు ఈ ఆల్కహాల్ తీసుకున్న తర్వాత ఎక్కుతున్నట్టుగా చూపిస్తారు, ఎక్కిళ్ళు ఉన్నట్టుగా. మసాలా వస్తువుల్ని తిన్నప్పుడు ఈ పరిస్థితి ఇంకా ఎక్కువగా అంటే విషమిస్తుంది, అంటే ఎక్కిళ్ళు ఇంకా ఎక్కువ అవుతాయి. అలాగే ఉన్నట్టుండి నవ్వినా, బాగా ఏడ్చినా, బాగా చల్లగా ఉండేటువంటి పానీయాలు తాగినా, బాగా వేడిగా ఉండేటువంటి పానీయాలు తాగినా అప్పుడు కూడా ఎక్కిళ్ళు వస్తూ ఉంటాయి. అంటే ఇవన్నీ ఉగ్ర పదార్థాలు కాబట్టి వీటి ప్రభావం ఉంటుంది, దీంతో ఎక్కిళ్ళు వస్తాయి. కాబట్టి ఈ కారణాలను మనం కంట్రోల్ చేసుకున్నారనుకోండి, అప్పుడు ఎక్కిళ్ళు ఆగిపోతాయి. ఇక ఈ ఎక్కిళ్ళకి మరొక ముఖ్యమైన కారణం ఇతర వ్యాధుల ప్రభావం. డయాఫ్రమ్ అంటే ఉదర వితానం అనుకున్నామే, దీని కండరాలు ఏ రూపంలో ఇరిటేట్ అయినా కానీ అప్పుడు ఎక్కిళ్ళు వస్తాయి. డయాఫ్రమ్ పైన ఈ ఊపిరితిత్తులు ఉంటాయి. అలాగే వాటి చుట్టూ ఒక పొర ఉంటుంది, ఇది అందరికీ తెలిసిందే. ఒకవేళ ఈ పొర వ్యాధిగ్రస్తం అయిందనుకోండి, అప్పుడు దాన్ని నిమోనియా, ప్లోరసీ ఇలా అంటాం. ఇలాగ నిమోనియా ఉన్నా, ప్లోరసీ ఉన్నా ఈ ఊపిరితిత్తుల చుట్టూ ఉండేటువంటి పొర వ్యాధిగ్రస్తమైనప్పుడు అప్పుడు డయాఫ్రమ్ కూడా ఇన్ఫ్లేమ్ అవుతుంది. ఎందుకంటే ఊపిరితిత్తుల కిందనే డయాఫ్రమ్ ఉంటుంది కాబట్టి, అంటే ఉదర వితానం ఉంటుంది కాబట్టి. దీంతో ఎక్కిళ్ళు వస్తాయి. ఈ సందర్భాల్లోనే కాదు, ఉదరకోశ వ్యాధులు ఏమైనా ఉన్నా, కామెర్లు ఇలాంటి కాలేయపు వ్యాధులున్నా అప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి. ఇదే రకంగా ఒకవేళ ఈ అల్సర్స్ తోటి పేగుల లోపల రంధ్రాలు పడ్డాయి అనుకోండి, ఛిద్రమయ్యాయి అనుకోండి పేగులు, అప్పుడు ఈ పేగుల లోపల ఉండేటువంటి గాలి డయాఫ్రమ్ కిందకి చేరుకుంటుంది, అప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి. ఎందుకు అంటే అక్కడ ప్రెషర్కి ఎక్కిళ్ళు అనేవి వస్తాయి. అలాగే గర్భధారణ సమయంలో, అలాగే కొన్ని రకాల శస్త్రచికిత్సలు అంటే సర్జరీలు తర్వాత, అలాగే డయాబెటీస్ శరీరంలో బాగా పీక్కి అంటే తారాస్థాయికి చేరుకున్నప్పుడు, అలాగే కీళ్ళ నొప్పులు ప్రధానంగా ఉండేటువంటి గౌట్ ఇలాంటి వ్యాధుల్లో కూడా ఎక్కిళ్ళు వచ్చేటువంటి అవకాశం ఉంటుంది. కాబట్టి ఈ అన్ని వ్యాధుల్లో ఎక్కిళ్ళు వస్తాయి. గర్భధారణ టైము, అలాగే ట్రీట్మెంట్స్, ముఖ్యంగా ఈ సర్జరీస్ తర్వాత, అలాగే డయాబెటీస్ బాగా ఎక్కువ అయినప్పుడు, కీళ్ళ నొప్పులు ఉన్నప్పుడు, ముఖ్యంగా గౌట్లో ఇలా ఎక్కిళ్ళు వచ్చే అవకాశం ఉంటుంది. ఇలాంటి సందర్భాల్లో ప్రధాన వ్యాధికి చికిత్స చేస్తే ఎక్కిళ్ళు వాటంతట అవే తగ్గుతాయి. ఈ వ్యాధులకి అన్నిటికీ కూడా చక్కని ఆయుర్వేద చికిత్సలు ఉన్నాయి. ఇక ఈ ఎక్కిళ్ళకి మరొక ముఖ్యమైన కారణం మెదడుకి సంబంధించిన వ్యాధులు ఉండటం, అంటే పక్షవాతం. ఇది అలాగే కంతుల పెరుగుదల, ఏదన్నా ట్యూమర్స్, స్పేస్ ఆక్యుపైయింగ్ లీజన్స్ అంటారు. ఇలాగ మెదడులో ఒకవేళ కంతులు పెరుగుతున్నా, పక్షవాతం ఉన్నా, మెదడుకి సంబంధించినటువంటి వ్యాధులు ఇలాంటివి ఉన్నా అప్పుడు మెదడు పనితీరుకి ఆటంకం అనేది వస్తుంది. ఇలా ఆటంకం ఏర్పడుతుంది కాబట్టి ఎక్కిళ్ళు వస్తాయి. దీంట్లో మంచి ఆయుర్వేద ఔషధాలు ఉంటాయి, రస ఔషధాలు. వీటిని వాడుకుంటే మంచి ఫలితం ఉంటుంది. ఈ లోపు మంచి గృహ చికిత్సలు కూడా ఉన్నాయి. ఉదాహరణకు వేప చెట్టు, దీని ఆకుల పొగని ఇంటి లోపల ధూపం వేయాలి. అలాగే నేలవేం మొక్కను తెచ్చి ఎండించి పొడి చేయాలి. దీని పూటకి చిటికెడు మోతాదుగా 3 పూట్ల నీళ్లతో తీసుకుంటే కూడా ఫలితం ఉంటుంది. అవసరమైన సందర్భాల్లో త్రిభువన కీర్తి రసం,
పంచనింబాది చూర్ణం, మహాసుదర్శన చూర్ణం, సోత్సేకర రసం, అలాగే యోగేంద్ర రసం, ఇలాగా ఈ కీటాణునాశక ఔషధాన్ని ఇవ్వాల్సి ఉంటుంది. ఇక ఈ ఎక్కిళ్ళకి మరొక ముఖ్యమైన కారణం మూత్రపిండాల వ్యాధులు, అంటే యురీమియా. యురీమియా అనేటటువంటి ఈ కిడ్నీలకు సంబంధించినటువంటి వ్యాధిలో మూత్రం చాలా తక్కువ మోతాదులో బయటకు వస్తూ ఉంటుంది. శరీరం అంతా కూడా ఉబ్బిపోతుంది. ఇలా ఉబ్బినట్టు కనిపించడం ఈ చిహ్నాలు ప్రముఖంగా యురీమియాలో కనిపిస్తాయి. వీటితో పాటు వాంతి కూడా వచ్చినట్టు ఉంటూ ఉంటుంది. అలాగే తలనొప్పి ఉంటుంది, కళ్ళు తిరుగుతూ ఉంటాయి, చూపు తగ్గిపోతుంది, మూర్ఛలు, చెమటలు, అలాగే శ్వాస ఒక ప్రత్యేకమైన ఆమోదయోగ్యం కాని ఘాటు వాసన వస్తూ ఉంటుంది. ఈ అన్ని లక్షణాలతో యురీమియాని ఊహించవచ్చు. ఈ స్థితిలో ఎక్కిళ్ళనే సర్వసాధారణంగా ఉంటాయి. ఇలాంటప్పుడు ఈ యురీమియా ఉన్నప్పుడు చంద్రప్రభావటి, అలాగే సర్పగంధ గుళిక, అలాగే దేవదార్వాదరిష్టం, అలాగే పునర్నవారిష్టం, అలాగే త్రివిక్రమరసం, శ్వేతపర్పటి, వరుణాదిక్వాదం, ఇలాంటి వాటిలో అనువైన దాన్ని ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇక ఈ ఎక్కిళ్ళకి మరొక ముఖ్యమైన కారణం ఒత్తిడి, స్ట్రెస్ లేదా హిస్టీరియా, ఉద్విగ్నతలు ప్రధానంగా ఉండేటటువంటి న్యూరోసిస్లో, అలాగే అసహజమైనటువంటి భావావేశాలు ప్రధానంగా ఉండేటటువంటి హిస్టీరియాలో, ఇలాంటి సందర్భాల్లో ఎక్కిళ్ళు వస్తాయి. ఇలాంటప్పుడు ఈ మనోసంబంధ సమస్యలను తగ్గించాలి, అప్పుడు ఎక్కిళ్ళు తగ్గుతాయి. దీనికి గృహ చికిత్సలు ఉన్నాయి. అశ్వగంధ వేరు, సరస్వతి ఆకులు, వసకొమ్ములు అన్నీ సమతూకంగా తీసుకోండి, పొడి చేయండి. పొడిని పూటకి అరచెంచాడు మోతాదుగా 2 పూట్ల తేనెతో తీసుకుంటూ ఉంటే ఈ డిప్రెషను, యాంగ్జైటీ ఇలాంటివి తగ్గుతాయి. దాంతో ఈ ఎక్కిళ్ళు తగ్గుతాయి. మరొక మంచి గృహ చికిత్స నవాసాగరం, అలాగే సున్నం, ఈ రెండింటిని కలిపి పొడి చేసి గాలి సీసాలో పోసి అవసరమైనప్పుడు గాఢంగా గాలి పీల్చాలి. దీంట్లో ఆ గ్లూమీనెస్ తగ్గుతుంది మనోసంబంధంగా, దాంతో ఎక్కిళ్ళు తగ్గుతాయి. అవసరమైతే ఇలాంటి మానసిక సమస్యను తగ్గించడానికి నారసింహఘృతం, బ్రాహ్మీఘృతం, గోరోచనాది గుట్టిక, కళ్యాణక ఘృతం, క్షీరబల తైలం, అశ్వగంధారిష్టం, సర్పగంధాచూర్ణం, స్వర్ణం ముక్తాది గుట్టిక, ఇలాంటి వాటిని ఇంటర్నల్గాను, అలాగే బ్రాహ్మీ తైలం ఇలాంటి వాటిని ఎక్స్టర్నల్గాను ఈ మనోసంబంధ సమస్యలు తగ్గించడానికి ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. అసలు ఇలా ఎక్కిళ్ళు ఉన్నప్పుడు కొన్ని సాధారణ సలహాలు ఉన్నాయి. ఎక్కిళ్ళు వస్తున్నప్పుడు చల్లటి పాలని, వేడి పాలని మార్చి తాగండి. దీంతో మంచి ప్రయోజనం ఉంటుంది. అలాగే ఈ గ్లాస్తో తాగేటప్పుడు మీకు దూరంగా ఉండే అంచుతో తాగండి. అంటే ఇలా కాకుండా ఇలా తాగండి. గ్లాస్ ఇలా పట్టుకున్నారు కదా, ఇటు తాగొద్దు, దూరంగా ఉండే అంచుతోటి తాగండి. అంటే మెడను సాగదీసి తాగాలి. అలాగే ఈ విరామం ఇవ్వకుండా గటగట ఈ లిక్విడ్స్ తాగితే కూడా ఎక్కిళ్ళు ఆగిపోతాయి. ఇక యురీమియా, డయాబెటీస్, గౌటు, తీవ్రస్థాయి జ్వరం, మెదడుకు సంబంధించిన వ్యాధులు, మానసిక దోషాలు, కాలేయపు వ్యాధులు, ఉదరకోశ వ్యాధులు, ఛాతీ సంబంధ వ్యాధులు, వీటన్నిటి వల్ల ఎక్కిళ్ళు వస్తాయి అనుకున్నాం. కాబట్టి వీటన్నిటికీ కారణానుగుణమైన ఆయుర్వేద చికిత్సలు తీసుకుంటే వీటి వల్ల వచ్చేటువంటి ఎక్కిళ్ళు తగ్గుతాయి. అలాగే ఆహారం విషయం, ఆలస్యంగా జీర్ణమయ్యేటువంటి పదార్థాలు, మసాలాలు, చల్లటి పదార్థాలు, వేడి పదార్థాలు, సిగరెట్లు, మద్యం వీటన్నిటిని మానేయండి. కాబట్టి లేట్గా డైజెస్ట్ అయ్యే ఫుడ్ కానీ, మసాలా ఐటమ్స్ కానీ, బాగా ఐస్ కోల్డ్గా ఉండేటువంటి పదార్థాలు కానీ, బాగా పొగలు గొక్కుతున్నటువంటి హాట్ ఫ్యూమింగ్ హాట్ పదార్థాలు కానీ, సిగరెట్లు, ఆల్కహాల్ ఇలాంటివన్నీ మానేయాలి. అలాగే మలబద్ధకం లేకుండా చూసుకోండి. ఇక ఎక్కిళ్ళు వస్తున్నప్పుడు కొన్ని చక్కటి గృహ చికిత్సలు ఉన్నాయి, సాధారణంగా మామూలుగా పనిచేసేవి. ఉదాహరణకు నేలవేము వేర్ని పొడి చేసి అరచెంచాడు మోతాదుగా తేనెతో కలిపి తీసుకుంటూ ఉంటే ఎక్కిళ్ళు అవుతాయి. ఇలాంటిదే ఎక్కిళ్ళని ఆపేటువంటి మరొక మంచి మూలిక ఔషధం పిప్పళ్ళ చూర్ణాన్ని నస్యంలాగా పీల్చాలి. అలాగే పూటకి 1/2 చెంచాడు చొప్పున 2 పూట్ల చక్కెరతో ఈ పిప్పళ్ళ చూర్ణాన్ని తీసుకుంటూ ఉండాలి. దీంతో ఎక్కిళ్ళు కంట్రోల్ అవుతాయి. ఇలాంటిదే ఎక్కిళ్ళని తగ్గించేటటువంటి మరొక మంచి ఆయుర్వేద మూలికా ఔషధం మర్రికాయలు, పిప్పళ్ళు, అల్లం, తేనె, వీటిని లేహ్యంగా చేసుకుని తింటే కూడా ఎక్కిళ్ళు అవుతాయి. మరొక మూలికా యోగం అగరు కట్టె, దీన్ని మెత్తగా పొడి చేసి తేనెతో తీసుకున్నా కానీ ఎక్కిళ్ళు కంట్రోల్ అవుతాయి. మరొక మూలికా యోగం చెరుకు రసాన్ని అల్లంతో కలిపి తీసుకున్నా కూడా ఎక్కిళ్ళు కంట్రోల్ అవుతాయి. ఇలాంటిదే మరొక మంచి ఆహార ఔషధం ఖర్జూరం. అయితే ఇక్కడ మీరు వాడాల్సింది ఖర్జూరం గింజల్ని పొడి చేసేసి సమాన భాగం పిప్పళ్ళ పొడిని కూడా కలిపి తేనెతో కలిపి తీసుకుంటే ఎక్కిళ్ళు అవుతాయి. ఇలాంటిదే మరొక మంచి ఆయుర్వేద ఔషధం మాదిఫల రసాయనం. దీన్ని తేనెతో కానీ నల్ల ఉప్పుతో కానీ కలిపి దీన్ని 3 పూటకి చెంచాడు చొప్పున తీసుకున్నా కానీ ఎక్కిళ్ళు కంట్రోల్ అవుతాయి.
మరొక ఔషధం కటికరోహిణి పొడిని పూటకి 1 చెంచాడు చొప్పున తేనెతో కలిపి 2 పూట్ల తీసుకుంటే కూడా ఎక్కిళ్ళు కంట్రోల్ అవుతాయి. మరొక మంచి మూలికా యోగం ఎక్కిళ్ళని కంట్రోల్ చేసేటువంటి మంచి ఔషధం అది. అతి మధురం ఎస్టిమోదు అంటారు. దీని పొడిని పూటకి 1/2 చెంచాడు చొప్పున 2 పూట్ల తేనెతో తీసుకున్నా కూడా క్రానిక్గా ఇబ్బంది పెట్టేటువంటి ఎక్కిళ్ళు ఆగిపోతాయి. అవసరమైన సందర్భాలలో ఏలాదివటి, గుడూచి సత్వం, అలాగే హిక్కాహార యోగం, సుకుమార ఘృతం, మయూర పించ భస్మం, అలాగే వమనామృతం, మాదీఫల రసాయనం ఇలాంటి వాటిలో అనువైన దాన్ని మీ నాడిని బట్టి మీ తత్వాన్ని పరీక్ష చేసి ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. అప్పుడు ఈ ఎక్కిళ్ళు కంట్రోల్ అవుతాయి. చూసారా, ఇలాగా ఎక్కిళ్ళు ఉన్నప్పుడు ఏదో ఇబ్బంది పడకుండా, మీరు ఇబ్బంది పడకుండా, చుట్టుపక్కల వాళ్ళని ఇబ్బంది పెట్టకుండా మీకు అనువైనటువంటి ఒక గృహచికిత్సని వాడుకుంటే తగ్గిపోతుంది. అయితే సమస్య తీవ్రంగా ఉంటే మాత్రం అప్పుడు కారణాలను విశ్లేషించుకొని తగిన జాగ్రత్తలు, తగిన ఆయుర్వేద ఔషధాలు తీసుకుంటే ఆ సమస్యలు తగ్గుతాయి కాబట్టి ఎక్కిళ్ళు తగ్గుతాయి. ఇలాగా నాకు వీలైనప్పుడల్లా నేను వీలు చూసుకొని మరీ ఈ వీడియోలను అప్లోడ్ చేస్తూ ఉంటాను. ఈ వీడియోలోని సమాచారం మీకు ఉపయోగపడుతుందని మీకు అనిపిస్తే ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అప్పుడు కొత్త వీడియో అప్లోడ్ అయినప్పుడల్లా ఆ సమాచారం మీకు అందుతుంది కాబట్టి దాన్ని చూసేటటువంటి అవకాశం మీకు ఉంటుంది. అలాగే ఈ వీడియో తాలూకు లింక్ని వీలైనంత ఎక్కువ మందితో, అంటే మీ స్నేహితులతో, మీ సర్కిల్స్తో, మీ బంధుమిత్రులతో, మీ శ్రేయోభిలాషులతో షేర్ చేసుకోండి. అప్పుడు దీంట్లోని సమాచారం వాళ్ళకి కూడా ఉపయోగపడుతుంది. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్, 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం.